যুবক যুবতী খেলা চার, দল হারি গেইয়ে গই দে মাইয়াফুয়া ইবার হাঁডানি দেখি, জুয়ান জুয়ান ভাই অল ইবারে বেড়াই ধরিয়েরে বুঝ দের দে। হত্তর মহব্বত দেহা চঅ বইন। দল গেইয়ে গই দে মাইয়াফুয়া ইবার হাঁদানি থামাই ন ফারের দে। জুয়ান জুয়ান ফুয়া অলে বেড়াই ধরিয়েরে কর দে, ন হাঁদিস। এইল্লা উগ্গা সুযোগ তো আইতে বউত দিন অইতে। এক্সপায়ার ডেট গেইয়ে গই দে এইল্লা বুড়ারে ফইয্যন্ত রাইতর 4টা বাজে উডি গেইয়ে দে খেলার লাই। ফান সিগারেট লইয়েরে, মাইশ বিড়ি লইয়েরে, হনদিন তাহাজ্জুদর নামাজর লাই ফুতরে সেঁচরাই তুলি ন ফারি। উন ন মাতর কা? হন এই বুড়ো এক্সপায়ার ডেট গেইয়ে গই দে রাইতর কটা? উন ন মাতর কা? 4টা বাজে উডি গেইয়ে দে, হনদিন তাহাজ্জুদর লাই তারে সেঁচরাই হনদিন তাহাজ্জুদর নামাজর লাই তুলি ন ফারি ও ভাই। এই 4টা বাজে বিড়ি মাইশ লই বই গেইয়ে গই। কি জজবা! মার হঅর দে ইবা, ঠেং ইয়ান একজনর হাঁদর উদ্দি লই ফেলাইয়ে দে। মিলাদত আইলে যেন ভাত ফানি ছাড়ি গেইয়ে দে 2 হাপ্তা অইয়ে। ন মাতিবা অইলে হদ্দে বুড়া মানুষ, ন মাতছো না। খেলাত স্পিরিট দে এইল্লা। এইল্লা বুড়া অলত্তুন শতান ফইয্যন্ত অবসর লই ফেলাইয়ে দে, তারে দায়িত্ব দি ফারাত। বুঝছো? এইল্লা বুড়া অলরে দায়িত্ব দিয়েরে শতান কি লই ফেলাইয়ে দে? অবসর লই গেইয়ে দে, হদ্দে আঁর কাম ইয়ান তো তুই চালাইত ফারর দে দি। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত। আল্লাহর পেয়ারা মাহবুব নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলতেছেন, ইয়া রাসূলুল্লাহ, আল্লাহ দয়াল নবীকে ডেকে বলতেছেন, ইয়া রাসূলুল্লাহ, যে বুড়া মানুষের দাড়ি সাদা হয়ে গেল, যে বয়স্ক মানুষের দাড়ি সাদা হয়ে গেল, এরকম বুড়া মানুষ যদি মারা যায়, তাদেরকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষ মরি গেলে এগুনরে ফিডা দিতে, মাইর দিতে আল্লাত্তে কি লাগে? শরম। অথচ এইল্লা বুড়া অলে খোদারে ন শরমার দে। এক অক্ত নোয়াজ দোয়ান নাই, চার দোয়ান ইয়ান জাতীয় সংসদ বানাইয়্যে। এই যে কন নি? এ বুড়া অলে চার দোয়ানত বই বই লুডু খেলার দে। আছে না? ন মাতর দে। কইল্লা শীত অই বই লইয়ে চা। গাইল দিলে আধা মাইল দূরে উনা যা। মিলাদত আইলে দে এক্সপায়ার ডেট গেইয়ে গই। আর ঠেং ছাড়ি দিয়ে দে যেন কিচ্ছু ন জানে। কিচ্ছু যেন ন জানে ফান। ভাত খাইতো বইলে ন খার কই কই নাকে হুঁ হুঁ গরি গরি আজ্জে টানা অইয়্যে। খোদার লানত ফুতর ফুতাইন তোরার। নামাজ কালামের খুদ্দি হাদ্দি নাই, তুই খেলার লাই কেনে মজবুত অই বই গেলি গই। বিরক্তি লাগের নি হনো? দল গেইয়ে গই দে, এহদিন আছরার দল গেইয়ে গই দে। হাঁদানি যুদি, এই যে স্ট্রোক অই মরি গেলি, বিষ খাই যে মারা গেলি, বিষ খাই যে খেলার জন্য মারা গেলেন আপনি, আল্লাহর আদালতের, আল্লাহর সামনে কি জবাব দিবেন? রসুল পাকের সামনে কি জবাব দিবেন? মুসলমানের একজন সন্তান হয়ে কি জবাব দিবেন? এ গোস্তাহে রসুল, আল্লাহর রসুলের শানে বেয়াদবি গরে দে, ইতার লই যুদ্ধ গরি যাইয়েরে যুদি মরি যাতি, শহীদ মৃত্যু অইতো। কোরআন শরীফরে বেইজ্জত গরে দে, লাথি মারে দে, ইতারে যাই যুদি মোনাজারা গরি যুদি যুদ্ধত মরি যাতি, তুই শহীদি মৃত্যুর লাভ ফাতি, ঠিক না? কাল্লাই মরলি, কিল্লাই মরলি দে উদি? মা বাফের শাড়ি ছিঁড়ি গেইয়ে গই, জামা ছিঁড়ি গেইয়ে গই, বাফের শার্ট ছিঁড়ি গেইয়ে গই, তলার লুঙ্গি ছিঁড়তে ছিঁড়তে গিরা দিতে দিতে আর ফারার নাই। হনদিন মা বাফের লাই উগ্গা হোত্তা শার্ট শাড়ি ন আনে। ইতার বার বইন জামাইর ফতাকার লাই বুলি হাজার হাজার টিঁয়া। অয় নে? 7.5 মাইল, 8 মাইল দিলাম দে। ফতাকা অল সিলার দে। অইন্য ধর্মের মানুষে সিলাইলে আঁরা যাইতো, বেগ্গুন আঁরার মুসলমান। আফসুস। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক। বিরক্তি লাগের ন হনো? ন লাইগ্যো, ন লাইগ্যো। বিরক্তি অই কি অইবো? হক কথা যুদি কেউ ন হঅ দে অয়, তইলে দুনিয়া মরি যাইবো গই, ইমান মারি ফেলাইবো। কিয়ত্তু না কিয়ত্তু হোয়া ফরিবো তো। এই যে কও না। হনদিন মা বাফর লাই, আঁর বাফে এত কষ্ট গরের, আঁর বাফরে দুয়া শার্ট আনি দি, আঁর বাফর লাই এক্কানা মহব্বত দেখাই 5000 গো টিঁয়া দি, অ বাফ, উন তুঁই খরচ গরিগো। 100 টিঁয়া খুঁজিলে, তোঁয়াত্তে ফত্তি টিঁয়া লাগে না? এইসব ঝাঁঝারা মারি ফেলাই দের দে। কিন্তু হাজার হাজার টিঁয়ার পতাকা ছিঁড়ে না? লটকাইতো যাই, হদুয়া দেই দে কারণে ধরি মরিয়েরে লটকিলা অইয়ে। পতাকা লাগাইতো যাইয়েরে মরি গেইয়ে দে কারণে ধরিয়েরে। এক এক বিল্ডিংঅত পতাকা লাগাইতো যাইতে যাইতে যুদ্ধ। ওদিনে দেই দে চকরিয়া ভাইয়ে ভাইয়ে গেরামে গেরামে যুদ্ধ চলের দে, এক দলর লই এক দল। উনকো লজ্জার বিষয় ন না বা? ইতারা তাঁরার হনো খবর আছে না? হডে খেলা চলের, হার বাড়ি হডে, উগ্গা ব্রাজিল, উগ্গা আর্জেন্টিনা, উগ্গা জার্মান, উগ্গা ফলনাত, উগ্গা তলনাত। বেকি হুদি নাসারা অলর লাই যে আঁরা ভাইয়ে ভাইয়ে যে এডে যুদ্ধ বাজাই দি, ইন আঁরার লাই বড় দুঃখের বিষয় ন? উন ন মাতের কা? উগ্গোর উগ্গো মারি ফেলার দে, ছুরি গলাই দের দে। রেষারেষি বাড়ি গেইয়ে গই। উন আওয়ামী লীগ, বিএনপি ঢুইক্কে দেই দে দলে দলে ভাগ অই গেইয়ে গই। রেষারেষি বাড়ি গেইয়ে গই। হনো ভুল অর না? এক্কা বড় গরি কও না। আফসোস। আঁরাত্তে বড় আফসোস লাগের। আর উগ্গো বড় হুজুরে আঁরারে হঅদ্দে, সংসদ ভবনর দক্ষিণ প্লাজার ইন্দি যাইয়েরে উইতারা স্বাধীনতা দিবস পালন গরেদ্দে। আমেরিকার স্বাধীনতা দিবস আঁরার সংসদর দক্ষিণ প্লাজার ইন্দি পালন গরেদ্দে। হদ্দে আঁরার পরীক্ষিত বন্ধু আমেরিকা। পরীক্ষিত বন্ধু মানে বড় মহব্বতিয়া, পরীক্ষিত মানে হইল্যে মহব্বতিয়া। তো আমেরিকা যদি পরীক্ষিত মহব্বতিয়া বন্ধু অয়, আমেরিকা আঁরার গোটা এক্কান ফিলিস্তিন হাজার হাজার মাসুম অইতে বুড়া ফইজ্জন্ত বেগ্গুন মারি লাশ গরি ফেলাইয়ে। ঠিক নে? ঠিক নে? আফগানিস্তান পারমাণবিক কই লাদেন কই গোটা দেশান মুসলমান বেগ্গুন শেষ গরি দিয়ে। পরীক্ষিত বন্ধু। ঠিক নে? আফসোস লাগে। এইল্যা মুসলমান এগুন দাড়ি টুপি লাগাই, হইল্যা ভালোবাসা বাড়ি গেইয়ে গই চা। অথচ ولا تطع الكافرين والمنافقين। আঁর রসুলে হদ্দে কাফের অলর লই বেশি বন্ধুত্ব ন গরিগো। অতিরিক্ত বন্ধুত্ব বাড়ি গেলে তোঁয়ার লগে, ইতার লগে তোঁয়াত্তে জাহান্নামত ঢুকা ফরিবো। এক্কান আফসোস লাগের দেরি অনরাত্তে। বিরক্তি লাগের না? আফসোস। যে জাগার মইধ্যে ইমাম হোসাইন রদিয়াল্লাহর রওজা মুবারক, হযরত আলী রদিয়াল্লাহর রওজা মুবারক আছে না? এক্কান বড় গরি কও না। এইল্যা এইল্যা জাগার মইধ্যে বোম ফুড়াইয়ে দে পরীক্ষিত বন্ধু অলে। ঠিক না? হুজুরে গাউসে পাক রদিয়াল্লাহ যে জাগাত, ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহির মাজার মোবারক যে জাগাত, এই জাগাত বোম অল ঢাইল্যে দে পরীক্ষিত বন্ধু অলে। ঠিক না? হিয়েল্লাই আঁর রসুলে পাকে হইয়ে দে, হদ্দে বনি ইসরাইলর জমানাত, বনি ইসরাইলর জমানাত ধর্ম বিয়ারি আছিল দে 72 গো। বনি ইসরাইলর জমানাত ধর্ম বিয়ারি আছিল দে 72 গো। কিন্তু আঁই রসুলর উম্মতর মইধ্যে ধর্ম বিয়ারি অইবো দে 73 গো। বনি ইসরাইলত আছিল দে, কিন্তু আঁই রসুলর উম্মতর মইধ্যে ধর্ম বিয়ারি অইবো দে হউয়া? 73 গো। 73 গোর মইধ্যে আঁর নবী হদ্দে 72 গো, كلهم في النار, জাহান্নামি। হউয়া? 72 গো ধর্ম বিয়ারি, ধর্ম দল এগুন হডে যাইবো দে? জাহান্নামি। كلهم في النار। আঁর নবী হদ্দে 72 গো বেগ্গুন কি? জান্নাতি এক দল। ইবা হইবে, আঁর নবী হদ্দে, ما أنا عليه وأصحابي, আঁই রসুল, আঁর সাহাবায়ে কেরাম, আওলাদে রসুল যে ফঁতত থাইবো এবং আল্লাহর অলি সলেহিন অল যে ফঁতত থাইবো, ইবার নাম, দলর নাম অইলদে আহলে সুন্নত ওয়াল জামাত, ইবা অইলদে জান্নাতি দল। আরগুন বেগ্গুন জাহান্নামি দল। উন এনে বেশ ধইরগে দে। হইল্যা গরি মিসওয়াক গরের ভাই। এন ভাবে নামাজ ফরের দে, মনে গরিবে দে তোঁয়ারগুন আঁরগুন কিচ্ছু না। এইসে হঅন নি? ফাগড়ি বাইন্দে দে ভাই। আঁচাইছে মদার গাছ। বড় হুজুরে বইলছে, ফাগড়ি বাইনতে অইবো। বড় হুজুরে বইলছে, ফাগড়ি বাইনতে অইবো। ভুলক্রমে ফাগড়ি আনিত ন ফাইল্যে ফুন্দর লুঙ্গি দি অইলে বাঁধিবার চেষ্টা গরে। প্রয়োজনে ফরজ তলারগান বাদ যাক গই। এইসে হঅন নি? এইল্যা মানুষ অলে ফাগড়ি বাঁধইন্যে, মিসওয়াক গরেদ্দে ভাই। মিসওয়াক গরি মুতর ফরে আধা হানি জাগা লাগে দে দুঁরিবেল্লাই। কে তুই এইল্যা অলস অইলে ঘরত হাম এগুন সারি আবি দে না। রাস্তা দি হত মাইয়াফুয়া অল যার, তার হাম এগুন দেখেদ্দে বেঢক মিক্কা ন লার? উন ন মাতেদ্দে। মাথা বুলো গরো। আফসুস, এইল্যা সুন্নত মানেদ্দে, মিসওয়াক গরইন্যা অলে, ফাগড়ি বাঁধি নোয়াজ ফরেদ্দে মানুষ এগুন, এইল্যা চোগে চাই চাই আওলাদে রসুলরে জবাই গরি দিল দে। মুসলমান মোমেন হইবার হনো সুযোগ আছে না? ইয়াল্লাই 22,000 এজিদ বাহিনী, 10,000 মৌলভী হইলাম দে, 3000 মুফতি, 7000-র উফরে হাফেজুল কোরআন। ইয়াল্লাই মুফতি সাব হইয়্যে বুলি ফঅল অই ন যাইয়্যো। মুফতি ইবা নুরুন্নবী কবুল গইর্গে নি ইয়ান অইলদে বড়। ইতে হত্তর মৌলভী ইয়ান চাইবার টাইম নাই। ইবার ভিতরে হুব্বে রসুল আছে নি, আওলাদে রসুলর প্রেম ভিতরে আছে নি, অলি আল্লাহর প্রেম ভিতরে আছে কিনা, এটা হলো আসল বিষয়, ঠিক না? ও কত বড় মাওলানা, এটা দেখার আমার কোনো প্রয়োজন। শয়তানর তো বউত এলম আছিল। সইদা ন মারে দে হনো জাগা বাই নাই। তিতে মিক্কা লান না কেন? বউত মিডে, আঁরাত্তু বউত মিডে সুন্নি আছে। লাইয়ো ন ফেরগুয়ো ন, বউত বড় যারগুয়ো। আঁরাত্তু বউত মিডে সুন্নি। ও জাহাঙ্গীর হুজুর, কিয়ে ভাইয়ার উদুদি টানাটানি গরিবেল্লাই, বেগ্গুন তো মুসলমান। এইসব। ইয়ে বুঝাই দেদ্দে, আঁরারে শান্তি গরি দেদ্দে। আর টানাটানি ন গরো না, আঁরা বেগ্গুন কি? মুসলমান। বেগ্গুন মুসলমান, হুজুর, আর টানাটানি ন গরিবো। টানাটানি আর ন গরো। হত্ত চিটিং চ। হত্ত নরম শয়তান। কোরআন শরীফত 114 সুরা আছে। কোরআন শরীফর মইধ্যে 114টা। উগ্গা সুরার নাম সুরা কাফেরুন, আল্লাহ ভাগ গরি ফেলাইয়্যে। উগ্গা সুরার নাম সুরা মোমেন, উগ্গা সুরার নাম সুরা মোনাফেক, উগ্গা সুরার নাম সুরা কোরাইশ। আল্লায় ফাট ফাট ভাগ গরি কেনে? এই যে হন নি? উগ্গা মোমেন, উগ্গা মোনাফেক, উগ্গা সুরা কাফেরুন আছে না? আল্লায় ফাট ফাট ভাগ গরি গে, তুই হন্ডিক্কা জোড়া লাগা দে, আর ন হই। আর টানাটানি ন গরো, আল্লায় হদ্দে আঁই ফাট গরি, তুই হন্ডিক্কা জোড়া লাগা দে। তোর ডইক্যা মোনাফেক তো দুনিয়াত নাই। ঠিক না? বিরক্তি লাইগ্যে না? বুঝিবি তো তোর ফুডা বেশ কম অইয়্যে। খবরদার। হনো মিক্কা লড়চড় গরিগোস বুঝিবি দে তোর মাত্তুন ফুছার লবি, হনো ডিস্টার্ব অইয়্যে কিনা। উতুল্লিন বাদা যালিকা জানিম। আঁর রসুলর ব্যাপারে, আওলাদে রসুলর ব্যাপারে, অলি আল্লাহর ব্যাপারে কেউত্তু যুদি সন্দেহ আইস্যে, বুঝিবা দে হনো না হনো মিক্কা ফোডার বেশ কম অইয়্যে। বেশ উত্তর। উতুল্লিন বাদা যালিকা জানিম, ইবা কোরআন শরীফর আয়াত। হদি জন্মর সমস্যা, হই দে হনে? সারো না মাতর কা? হনে হই দে? আল্লায় হই দে ভাই। আঁরা ন, আঁরা ন, আঁরা ন, আঁরা কিল্লাই হইয়ুম? আহা। ইয়াল্লাই ভাই অল, মুরব্বি অল। এগুন যা দি, বেগ্গুন ফোকাস, ইমানর ফোকাস দি দে, আকিদার ওয়াজ। আমলর ওয়াজ গরেদ্দে বাতেল অলে। নামাজ ফরো, নামাজ ফরো, খবরদার নামাজ ফরো, নামাজ ন ফরো গো। নামাজ ফইত্তো হদ্দে হাইল্যা। নামাজ ফরিবা, মাজারত ন যাইবা, টুপি টাপি টুদ্দু গরি ফিন্দিবা, খবরদার জুলুস টুলুস অইলে এডে ন যাইবা, বেদাতি। চাইরদিন্না ন গরিবা, চালিশা ন গরিবা। গালর ফালা হতা রডো। বুঝাই দেদ্দে, বুঝাই দেদ্দে। চাইরদিন্না চালিশাত ন যাইবা, জুলুস ন যাইবা, চাইরদিন্না ন গরিবা, মা বাফর ইসালে সওয়াব ন গরিবা। বড় সুন্দর অইয়্যে হতা হইয়্যে রে ভাই। চাইরদিন্না ন গইত্তো মানা হইলি, চালিশা গইত্তো মানা গইল্লি। কিন্তু নুরানি মাদ্রাসা হদুয়া খুলিয়্যে রে ভাই, যেত্তে আঁর ভাই এরশাদে দঅত দিয়ে মাস যেত্তে চাইরদিন্নর, ওবা, তোঁয়ারার ফোয়াছা লইয়েরে এক্কানা ভাত খাইতো আইস্যো, আমারে মা লেলগাড়ি দুঁরে ফান। ইয়ে বেদাত হই দিবে, ন গইত্তো হই দিবে, ইয়ে ফোয়াছারে লেলগাড়ি দুঁরে ফান আইয়েরে ডেক আজাইর গরি দি, এতন ডেগত, ডেগত্তুন ফেডত, ফেডত্তুন বেডত। ফোয়া লইয়েরে গেইয়্যে গই হাম চালাইবাল্লাই। হাম মতো, হাম তৌহিদি যৌনতা, এইছ। তৌহিদি, বুঝতে ভুল অইয়্যে। তৌহিদি, জনতা ন রে, যৌনতা, কাম্য। তে উল্টা বুঝের দে। আজিয়েত্তুন শিকি ল, তৌহিদি যৌনতা মানে কাম্য। বিরক্তি লাগের নি হনো? ন মাতর দে ফাতলে, না ফুয়া উগ্গা এডে গলাই দিয়স। কোরআন শরীফ ঢাকত লাই অ ফুত, হঅর তুলি হাম গরি দিবো দে। ফুয়া হরা গইত্তো দিয়স দে ন, ফুয়া চাঁরা চুরা ভাঙ্গাইয়েরে বাড়িত ফাডাইবো। আঁর হতাগুন আজিয়া তিতা লাদ্দে, একদিন বুঝিবি। একদিন বুঝিত ফারিবি, এই জাহাঙ্গীর হুজুরে কি হই যার। তৌহিদি, এক কুয়ারে হওয়া যায় তৌহিদি যৌনতা, হ, তৌহিদি যৌনতা, মিডিয়াত যগগই, ইতাত্তে যেন খবর ফা মতো, তৌহিদি যৌনতা মানে কাম্য। এই যে কও না কি? হ্যাঁ, 4 দিনে বেদাত, চাল্লিশে বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, জানাজার পরে মুনাজাত বেদাত, ফরজ নামাজর পরে সম্মিলিত মুনাজাত বেদাত, এই কবরস্থানত কোরআন শরীফ পড়ন বেদাত। এদুয়া বেদাতর ভিতরে দাত কি আছে কও চাই? হদে একখান দাত আছে, 30 ফারা কোরআন শরীফ, ফাআরে ফর্বতে ন গছে দে, এইল্লা কোরআন শরীফ ঢাকত লাই হঅরগান তুলি দে ফুয়া বলাৎকার গইল্লি, ইয়ান না দাত? ন মাতর কা? না তোত্তু খাইস্যো দিন তাই গিয়ে ন মাতর কা লড়ো? কছ না, অদে অদে কছ না, ন হুজুর তোঁয়ারগান ভুল অইয়্যে। বেহেস্তর টিকেট বেচি মত্তর দেই দে, তারপরের দিন আরেক্কান হাডিয়েরে গলে গেইয়্যে, মাইয়াফুয়া মরতফুয়া লই দেই দে, যৌনতাত গলে গেইয়্যে। হত্তর কাম্য অল ওডা চিন্তা গর চাই। বেগ্গুন চিটিং, বেগ্গুন প্রতারক। ওই আঁর রসুলে কইয়্যে দে, বনি ইসরাইলর ধর্মাভিসারী আছিল দে 72গো, আর আঁর উম্মতর মধ্যে অইবো দে, ন মাতর কা হউয়া? 73গোর মধ্যে 72গো ধর্মাভিসারী, কুল্লুহুম ফিন্নার। হডে যাইবো গই দে? জাহান্নাম। এগুন বেগ্গুনত্তে দাড়ি, টুপি, ফাগড়ি, মিসওয়াক, আবা, কাবা, জুব্বা, মুহাদ্দিস, মুফতি, মুফাসসির, বেগ্গুন তাইবো। কিন্তু তবুও জাহান্নামত যাইবো গই। কিয়া? হুব্বে রসুল, নবীর প্রেম, আওলাদে রসুলর প্রেম, অলি আল্লাহর প্রেম, ইতারার ভিতর ন থাকনর কারণে হালকা গরি ফেলাইয়্যে দে। মৌলভী উগ্গা ওয়াজ গরি গিয়ে দে হুনো, ফাঙ্গাস মাছ, 1990 সাল। ইতারা বুঝিত ফাইর্গি। 1990 সাল ফাঙ্গাস মাছে হদ্দে, মদিনা শরীফত এত মুতা মুতিবো কুত্তায়ে ইয়ালে, এত মুতা মুতিবো মক্কা মদিনা শরীফত ঢুকি ঢুকি, এত নাজেহাল গরিবো। বড় গরি কঅ, নাউজুবিল্লাহ। বড় মিথ্যুক ন? বড় গরি কঅ না। আঁর নবীয়ে হদ্দে গোটা দুনিয়া অন্ধকার অইলে আঁর মদিনা নূরর মতো কিয়ামত পর্যন্ত জ্বলনত তাইবো। বড় গরি কঅ। মদিনাত্তুন আশিকে রসুলরে হালকা গরি ফেলাইবাল্লাই কিভাবে কুরুচিপূর্ণ বক্তব্য দিল চা। 1990 সাল গালিয়ান এব্বার ফাঙ্গাস মাছর ঢুইক্কে। ইতারে আঁই নাম দিয়ি দে ফাঙ্গাস মাছ, ইয়া প্রায় দে ফসার অই গেইয়ে গই। হ্যাঁ? আফসোস! আল্লাহ এই শয়তান অলত্তুন আঁরারে হেফাজত গরক। এক্কানা বড় গরি কঅ। ফদ্দা করে চলো। আঁরারে ফদ্দার ওয়াজ গরাই দেইদ্দে। আর উগ্গা মৌলভী দেইদ্দে, কুষ্টিয়ার। ইবা দেইদ্দে মাইয়াফুয়া লইয়েরে দেইদ্দে খুব সুন্দর আলাপ চলের। বুলন না কেন? ফদ্দার ওয়াজ আঁরারে কইলি। তোত্তু মাইয়াফুয়া ইবার লয় ফদ্দা গরন ফরজ ন আছিল? এক্কা বড় গরি কঅ না। মক্কাত্তুন যদি কুফুরির আওয়াজ আইয়ে, ইসলাম হডে তাইবো? মক্কার থেকে যদি কুফুরির আওয়াজ আসে, ইসলাম কোথায় থাকবে? যিবা ওয়াজ গরিবো, ইবা যদি ওয়াজর কানুনগুন ন মানে দে অয়, তইলে আর বাঁলে কেনে মানিবো? এক্কা বড় গরি কঅ না, ঠিক না? বিরক্তি ন অইয়্যো। এগুন বেগ্গুন একবারে কেঁচা ওয়াজ দি ফেলাইদ্দে। খাইতে অইলে বেশি লাভ অইবো। তৌহিদি যৌনতা। উন ন মাতের দে। তোরা হনো ঝামেলা আছে না? মত আইলে আঁরা আইবো, তোরা কা ঝামেলাত ফইল্লি? এক মিক্কা দাবি দেরি। প্রয়োজনে ফাইখানাত বই লুকি দাবি দেরি। আঁই আছি তো। ন মাতর কা? বেগ্গুন কি? তৌহিদি? ডরার দে। কাম্য দেইদ্দে, তোরা দেইদ্দে, কাম্য দেইদ্দে। ন মাতর দে। তৌহিদি যৌনতা বলে ইসলামের মধ্যে কোনো শব্দ। তৌহিদি যৌনতা বলে ইসলামত হনো শব্দ নাই। নইলে এক মুসলমান অওয়া ফরিবো, মুসলমানত্তুন খাঁটি, তারফর মোমেন অওয়া ফরিবো। মুসলমানত্তুন কি অইবো দে? মোমেন। হঅ না কি? তৌহিদি যৌনতা বলতে হনো শব্দ নাই। ইবা বিভ্রান্তি দল। ইবার প্রবক্তা অইলদে হন, ইবার প্রতিষ্ঠাতা অইলদে আব্দুল ওয়াহাব নজদি, সৌদি আরব, যে নজদল্লাই নুরুন্নবী দোয়া ন গরে। ইবা তৌহিদি যৌনতার প্রতিষ্ঠাতা অইলদে আব্দুল ওয়াহাব নজদি, নজদত। মদিনা জান্নাতুল বকি শরীফত যিবা মাজার ভাঙি ফেলাইয়্যিল। শেষ পর্যায়ে তাত্তু কুত্তার নান মরা ফরিগিয়ে। আল্লাহ আঁরারে হক্কান বুঝিবার তৌফিক দঅ। এক্কানা বড় গরি হঅ। ভাই অল, মুরব্বি অল। আওলাদে রসুলরে কারবালার জবিনত এইল্লা গরি শহীদ গরি, আজিয়া দাড়ি টুপি লইয়েরে হোসাইনি মিম্বরত দাঁড়িয়ে এজিদর দোষ নাই হঅদ্দে, এজিদরে রহমতুল্লাহ আলাইহি হঅদ্দে, ইয়ান আশেকে রসুলর কইলজা ফাড়ি ন যার না? এক্কা বড় গরি হঅ না। আফসোস। সালাতুন ইয়া سلطان کربلا کو ہمارا سلام۔ এক্কানা ফইত্তো মনে ন হঅ না, শহীদ অলর উগ্গো সালাম দঅ না। কিয়ামতর দিন ইমাম হোসাইন রদিয়াল্লাহ একসঙ্গে জান্নাতত যাইত ফারিবা তো। আওলাদে রসুলর সঙ্গে একসঙ্গে কি, হড়ে যাইবা দে? ফরো। سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا তো তোরান লাইলা আর উগ্গো লসো না। যাক, আল্লাহ রহমত গরক। ফ্যান এক্কান ন লাগাক। ফরো। سلطان کربلا کو ہمارا سلام، سلطان کربلا کو، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا اصغر کی ننھی جان پہ لاکھوں درود ہو۔ اصغر کی ننھی جان پہ لاکھوں درود ہو، معصوم بے خطا کو، معصوم بے خطا کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام، صلاۃ یا اکبر سے نوجوان بھی رن میں ہوئے شہید۔ اکبر سے نوجوان بھی رن میں ہوئے شہید۔ ہم شکل مصطفیٰ کو، ہم شکل مصطفیٰ کو ہمارا سلام ہو، سلطان کربلا کو ہمارا سلام، جانان مصطفیٰ کو ہمارا سلام۔ সুবহানাল্লাহ। কারবালার বালু ফইয্যন্ত হাঁদের দে, হায় হোসাইন, হায় হোসাইন। কারবালার বালুর উসিলে দোয়া গইল্লে দোয়া কবুল অই যাইবো গই। কেনে, কেনে ফারিল? কিভাবে মানুষ অল মারি ফেলিত ফাইল্ল? কিভাবে আওলাদে রসুল, দুধের বাচ্চা আলী আসগর, 6 মাসের শিশু, দুধের বাচ্চা আলী আসগর রদিয়াল্লাহু, 6 মাসের শিশু, তীর মারি শেষ গরি দিয়ে দে ন না? ইমাম হুসাইন রদিয়াল্লাহুর বড় বেটা আলী আকবর রদিয়াল্লাহু, যার চেহারা মোবারক শেকেলে মুস্তফা, যিবা মক্কা মদিনাত হাঁটলে মনে হয় দয়াল নবী হাঁটতেছেন। এইল্যা শেকেলে মুস্তফারে চোগে চাই চাই শহীদ গরি দিয়ে দে। ইমাম হুসাইনরে দেইলে মনে গইত্তো যে নুরুন নবী আইয়ের। নূর ঝরদ্দে, নূর, নূর, নূর। تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے آئینہ نور تیرا، سب گھرانہ نور کا۔ যার শরীলর আফাদে মস্তকান নুরুন নবী চুমা দিয়ে। এইল্যা আওলাদে রসুলরে এই দাড়ি টুপি অলে অলে চাই চাই শহীদ গরি দিয়ে দে ন না? মোমেন হইবার সুযোগ আছে না? জান্নাতি হইবার সুযোগ আছে না? এইল্যা কুটি কুটি রাকাত নামাজ ফরো গইনে কি আইয়ে যার? কিয়ামতর দিন আল্লায় মুখ বাড়াই মারি দিবো হদ্দে। আশেকে রসুল, এ ফইয্যন্ত হনো ইতিহাসত উইন্নো না, হনো মৌলবি ওয়াজ গইত্তে উইন্নো না। ওয়াইসুল করনী রদিয়াল্লাহু ফাআর ফইত্তে ফইত্তে, এবাদত গইত্তে গইত্তে ইবার ফাআর ফরিগে, এইল্যা হতা উইন্নো না? ওই হতা উনা গেইয়ে। হযরত আশেকে রসুল ওয়াইসুল করনী জানত্তুন নুরুন নবীরে বেশি ভালোবাসতো। ইয়ান উনা গেইয়ে দে। হয় নে? বেহেশত তোয়া ফইত্তো ন, বেহেশত খুঁজতে হবে না, বেহেশত মোমেনের পিছে পিছে দৌড়তে থাকবে। আশেকে রসুলর ফিছে ফিছে বেহেশত দুঁরিবো দে, বেহেশত তোয়া ফইত্তো ন। সিদ্দিক আকবর রদিয়াল্লাহুর হনো ইতিহাসত ন হর, সিদ্দিক আকবর তো এবাদতর ফাআর ফরি গিয়ে ইয়ান ন হর। ও সিদ্দিক আকবর, আঁর নুরুন নবী জিজ্ঞাস গরে, তোঁয়াত্তে কেন লার? হদ্দে আঁত্তে এক্কান জিনিস লার দে। আঁর মনে হদ্দে 24 ঘন্টা অনে নুরুন নবীরে শুধু চাই থাইবার লাই। শুধু চাই থাইকতে মনে, অনে রসুলরে চাই থাইকতে মনে হদ্দে। আঁর রসুলর জবানে পাকে হদ্দে, ওবা সাহাবি অল, ফালইয়ানজুর ইলা আবি বকর। বেহেস্তত্তুন ঘুরি আইস্যে দে এইল্যা উগ্গুয়া মানুষ চাইতে মনে হইলে আঁর সিদ্দিক আকবররে চাইত ফারিবা। ইয়াল্লাই জানত্তুন আওলাদে রসুলরে ভালোবাসো গই। বাঁলা অলে অতিরিক্ত নামাজ ফরি ফেলিলে ইবা গোমরা অই যাইবার সম্ভাবনা বেশি। ফাঁচ ওয়াক্ত নামাজ ঠিক মজিন ফরিবা, সুযোগ ফাইলে সালাতুল আওয়াবিন নামাজ ফরিবা, তাহাজ্জুদর নামাজ ফরিবা। অতিরিক্ত যেত্তে তুঁই নফল নামাজ বাড়াইবা, কিন্তু একদিন না একদিন তোঁয়ার হাঁদর উদ্দি শয়তান আই গিয়ে গই। ওডা তুই যে নামাজ ফরর, ফারার দে তোত্তুন সরস আর কেউ নাই গই, এরে হাঁদত বই এরে ভাই। দেকের দে ইতে বাঁলত্তুন অত্তরফ গরি ফেলাইয়ে, ইতে তেন ফহর আইস্যে দে ভাই। এইল্যা বউত জন অই যায় গই তো। এবাদতর ফহর দেহাইয়েরে শেষ ফর্যায় দে ইতার লাইন বেলাইন অই গিয়ে গই। ধ্বংস অই গিয়ে গই। কিন্তু এই ফইয্যন্ত হনো আশেকে রসুল পথভ্রষ্ট ন অয়। ঠিক নে? হনো আশেকে রসুল পথভ্রষ্ট, বেশি সিজদা দিয়ে ইবা শয়তান, কিন্তু পথভ্রষ্ট অই গিয়ে গই। কি অই গিয়ে গই? কিয়া? ইবার ভিতর হুব্বে রসুল ন আছিল। ইবার ভিতর আশেকে রসুল ন আছিল। আর রসুলর ফিছদি নামাজ ফইরগে দে ইবার নাম আব্দুল্লাহ ইবনে উবাই। আর উগ্গুয়ার নাম আব্দুল্লাহ ইবনে সুলুল। উগ্গুয়ার নাম জুলখুয়াইসিরা। উন নুরুন নবীর ফিছদি নামাজ ফইরগে দে। বেহেস্তি অইবার হতা ন? কিন্তু উন বাদ দি যাইয়েরে বলে আঁর নবীর সমালোচনা গইত্তো। তইলে ইবা আর মোমেনত আছে না? উন হঅ না। রসুলে পাকের ফিছদি নামাজ ফরি বাদ দি যাইয়েরে কি দে? আঁর রসুলর সমালোচনা গরের। তুই ইবার কুটি নামাজ আর বেহেস্ত হাম দিয়ে না? আচ্ছা, হঅন নি? হাম ন। আঁর নুরুন্নবী হদ্দে মোনাফেক ইতে আব্দুল্লাহ ইবনে উবাই যেত্তে মরি গেইয়ে গই, আঁর নবী হদ্দে ইতে জানাজা ন ফরিস। কি ফইত্তো মানা গরি দে? মোনাফেকর জানাজা ফরন মানা। বুঝাই ন ফারির ফাল্লা। অনরা ফাতল এখনো বিরক্তি লাননি? তইলে আর উগ্গা সিস্টেম বুঝি লই ফেলো। আঁই চা টা খাইলাম না? না। উগ্গা মানুষ তো আঁর বন্ধু নাই। ন হুজুর, চা গুন খাই ফেলো। এ কথা উন কেউ ন কদ্দে। হদ্দে হুজুর খাইলে খক, ন খাইলে আঁরার কি ভাই? হ্যাঁ? তুই হইলি নে? এন ভাবে হইস দে যেন আঁই ন উনি ফান। দেইক্কন নি ওডা। সালাম দিলে যুদি ওয়ালাইকুম পর্যন্ত ন উনা ন যা, তো জুয়াব কিভাবে দিয়ুম? বড় গরি দরুদ শরীফ ফরন, সালাতুন ইয়া। ফানি দাও। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা রাখি। বলো, কলিজাগান মদিনা। অনরাও ঠান্ডা অই গেইন গই। আওয়াজে দেইদ্দে ঠান্ডা অই গেইন গই। আহা। আষ্ট জনে গোল হই দো ভাই, ফেডর ফুয়া ঝরি যাইবার টাইম। রাইতর 3টাত আষ্ট জনে হই দে গলিবে। উইবা হদ্দে আঁরগো আছে না নি হইতে ন ফারি। আর দি যা আবার কি? এদুয়া মানুষ। আশেকে রসুল অইলে স্পিরিট ইবা বাড়াও না। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনা। বলো, কলিজাগান মদিনা। লাওয়ারিশ নই গুনাগার অল হাশরর মাডত। আঁরা লাওয়ারিশ ন, আঁরার ওয়ারিশ আছে। কও না, কও না। লাওয়ারিশ নই গুনাগার অল হাশরর মাডত। রহমতর চাদর যখন মুস্তফার হাতত, বলো রহমতর চাদর যখন মুস্তফার হাতত। হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনাত রাখি আইতো চাই। বলো। কলিজাগান মদিনাত রাখি আইতো চাই। মায়া বেগ্গিনি ঢালি দি বানাইয়ে আল্লাহ, বলো, মায়া বেগ্গিনি ঢালি দি। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, বলো, এদিন মায়া আঁর নবীরে। চোখ লাগিবো আহমদ সাহেবর মতো চাইবেল্লাই, চোখ লাগিবো আহমদ সাহেবর মতো চাইবেল্লাই। আরে কলিজাগান মদিনা রাখি আইতো চাই। আয় বলো, কলিজাগান মদিনা রাখি আইতো চাই। মদিনাওয়ালার দেশত আশেক যখন, হায়, মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনা রাখি আইতো চাই। হইত ন ফারে তারাও যারা আছিল মদিনায়, হইত ন ফারে তারাও যারা আছিল মদিনায়। ওরে মদিনা চাই আইলো নাকি চাই আইলো জান্নাতে, বলো, মদিনা চাই আইলো নাকি চাই আইলো জান্নাত। খোদার দুনিয়াত আর চাইবার কিছু, বলো, খোদার দুনিয়াত আর চাইবার কিছু নাই, কলিজাগান মদিনা রাখি আইতো চাই। সুবহানাল্লাহ কও না। উন আশেক অলর লেখা। বড় অন্তর দি লেইক্কে তো। ইয়াল্লাই কবুল অইয়ে তো। ভাই অল, আশেকে রসুল বনো। তোলায় তোলায় দাম বাড়ি যাইবো গই। সুন্নির মাহফিল জান্নাতি। কারণ বাতেলর মাহফিলত দরুদ সালাম কিচ্ছু নাই। হেসে হন নি, দরুদ সালাম কিচ্ছু নাই, এডে তবরুক তো নাই দে নাই। হেসে? ওই, তবরুকও নাই, কিচ্ছু নাই। আঁরাত্তে সিন্নি, ফেন্নি, বিরিয়ানি, এগুন আরা বছর। দুনিয়াতও খাইবে, এডেও চলিবো। হে ফুতাইন এডেও ফুয়া না? এডে তো ফুজারে লইতো না, মুনকির নকির কথা আগে ফুতরে ফিডর দিল। হেসে হন নি, আজীবন গোস্তাখে রসুল, বেয়াদব। অ না, যৌনতা কাম্য। হেসে ও। বেগ্গুন বেদাত কই দে, 4 দিনে বেদাত, 40-এ বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদুন্নবী বেদাত। বেদাত ছাড়া কিছু নাই। হুজুর, এক্কানা দাঁত মিক্কা কিচ্ছু নাই নি, হদে মাথা আঁচাই দে গই। দে দে মতমল মাথা আঁচাই দিয়ে রে ভাই, ফইরো তাতাস টুয়া লাইম্মে যে, যেন নারকল বাসে ফান। কত সাজ্জার গোস ভাই এগুন। হাম এক্কান শিক্কে দে, যেন চুল উডিলে খোদার গজব নাজিল অইবো। আঁরা রসুলরে মহব্বত গরি চুমা ন দিন্নে? হেসে হন নি? লা ইলাহা মুহাম্মদ রাসূল। আইনে? আদম আলাইহিস সালাম চুমা দিয়ে দে বিয়াস্তত গলিবার আগদি, ইবে এ বুইজ্জা আঙ্গুল ইবার ভিতরে নবুয়তর নূর দেইক্কে দে। উদ্দির ইবে বেলায়ত, ইবে অইলদে নবুয়ত। বড় গরি কও না। আঁর নবী হদে, যে ব্যক্তি মহব্বত গরি চোগত চুমা দিয়ে মৃত্যুর আগ পর্যন্ত ওই উম্মতটা আর অন্ধ হয়ে মরবে না। ইসমে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কাব্বালাহু ওয়া ওয়াদাহু আলা আইনাইহি। ওয়া মিন আলামাতি মুহাব্বতি রাসূলিল্লাহ। যে ব্যক্তি নুরুন নবীরে মহব্বত গরি চোগত চুমা দি, চুমা লাগাইয়ে নামনি, আঁর নবী হদে উম্মত ইবা আর অন্ধ হয়ে মরবে না। বড় গরি কও, বড় গরি কও। সুবহানাল্লাহ। এ চুমা ইবা লইয়েরে ঠেসারার দে মলই হদুয়া। সুন্নিরা দেখতেছি চোখে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। চোগত চুমা আঁরারে ঠেসারার দে। এ ফুতে যেন জিন্দেগিত কেউরে চুমা ন দে ফান। ফুয়াগুন এন অই গিয়ে ফান লাদ্দে ইতে। ইতে যেভাবে আঁরার চুমা ইবা লই মস্কারি গরি গেছে, যেন জীবনত কেউরে চুমা ন দে। জান্নাতে টিকিট দিয়ে দে, মলই বেগ্গুন দে দে চুমা দের দে। হেসে হন নি? ওর নামও চুমা ফাটিয়ে গিয়ে গই। আতল অখনো গোস্সা অইয়্যে না, ট্যাবলেট খাইয়্যে না, ইক্কের খাইয়্যে না, ইক্কের খাইয়্যে কইতে আইতাম ন। চুমা ইবার কত দাম বুইজ্জন না? আঁর দয়াল নবী হদে বউ ঘুম যার, আজি এক্কান নয়া কথা হুনো, বউ কি যার? ন মাতর কা? বউ কি যার? কে তুই বিয়া গরিবি না? তুই যে টানে মারলি। আচ্ছা, ফেম গরর দেরি, তুই তো এই লাইনত আছস। আচ্ছা, কে খিয়াল গর? বউ রহস্য অইলো, হতান খিয়াল গর দরকারি। বউ কি যার? হনো স্বামীয়ে যুদি মহব্বত গরি উগ্গা কফালর মইধ্যে, ঘুমর মইধ্যে কি দিয়ে? চুম দিয়ে। বউ কি যার? ওগর ঘুম, খবর নাই দে ঘুম। স্বামীয়ে মহব্বত গরি কফালত উগ্গা কি দিয়ে? চুমা ইবা বউত্তু হঠাৎ গরি ঘুমর মইধ্যে জানা অই গিয়ে গই। হঠাৎ গরি বউত্তে জানা অই, আঁর স্বামী আঁর উগ্গা কফালত কি দিয়ে? আঁর নুরুন নবী হদে সংসার ইয়ান আর হনোদিন ন ভাঙিবো। সুবহানাল্লাহ। সংসার ইয়ান আর হনোদিন ভাঙতো ন। সংসার ইয়ান ভাঙিবার আগে বউ ইবা চুমা ইবার কথা খিয়াল অইবো। এন উগ্গা স্বামী ফাই দে, অথচ আঁত্তু দুনিয়ার খবর ন আছিল। আঁর স্বামীয়ে মহব্বত গরি আঁরে কফালত আঁর স্বামীয়ে চুমা দিয়ে। বড় গরি কও না। সংসার ইয়ান আর কি? ন ভাঙিবো। ন ভাঙিবো। আল্লাহ আঁরারে বুঝিবার তৌফিক দউক। বিরক্তি লার না? তে ভাই অল, মুরব্বি অল, তইলে কি বুঝাইতাম চাইলাম, আওলাদে রসুলরে ভালোবাইশ্যে দে, এ মাহফিল্লান জারি অইয়্যে দে, এ জাগা সাক্ষী দামি অই গিয়ে গই, অনরা দামি অই গিয়ন গই। কিয়ামতর দিন দয়াল নবীর চাইরমনার তলে আমরা বসতে পারবো, এটা বড় নয়। আমার রসুল বলতেছে, আল হাসানু ওয়াল হুসাইনু সাইয়্যিদা শাবাবি আহলিল জান্নাহ। কিয়ামতর দিন আমার নাতি হাসান হোসাইন যুবকদের সর্দার হবে, জান্নাতি যুবকদের কি হবে? সর্দার। বুড়া টুড়া বিয়াস্তত যাইতো ন, বুড়া বেগ্গুন জোয়ান অই যাইবো। বুড়া কি অইবো? বুড়া মানুষ তুই বিয়াস্তত কিল্লাই যাইবা? তোঁয়ারে জোয়ান গরিয়েরে কি হড়ে লই যাইবো দে? ইয়াল্লাই সমস্ত যুবক অলরে ইমাম হুসাইন হাসানের আঙ্গুলের ইশারা মোবারক দিয়েরে জান্নাতে ঢুকাইবেন। তো ভালোবাসিলে না জান্নাত ফাইবে। এজিদ বাহিনীর লই বিড়ির বিড়ির গইল্লে বিয়াস্তর আশা গরিত ফারিবে না? উন ন মাতর গা? এলা ধর্ম বিয়ারির লই ফল অই ন যাইয়ো। হুব্বে রসুল হার ভিতর আছে, নবী প্রেম হার ভিতর আছে, আওলাদে রসুলরে হইবা ভালোবাসে, সাহাবায়ে কেরামরে হইবা ভালোবাসে, আল্লাহর অলি অলরে হইবা ভালোবাসে, দল ইবা তোয়াই লইবা দে। ঠিক না? হ ফুতর ফুত, মাজারত মান্নত গরন শিরিক হলি। এই, আঁর মিক্কা চা। মাজারত, বাতেলর মলইয়ে কইয়ে দে মাজারত মান্নত গরন, টিঁয়া ফইসা দন। শাহজালালর মাজারত তালা মাইরগে দে বাক্স বিয়াগুন যে টিঁয়া খুইল্লোস, টিঁয়া শিরিকের টিঁয়াগুন গনের দে হনে কইত্তাম নি? কওমি, তৌহিদি জনতা। জনতা কইলাম দে না? জনতা। যেগুন মাজারত টিঁয়া দন শিরিক কইয়ে, এই জনতা গুনে দে মাজারর মলই অলে ফোয়া অলরে লাগাই দিয়ে দে কি গনিবেল্লাই? টিঁয়া গনিবেল্লাই। হত বড় চিটিং তুঁই এবেলে চিন্তা গরো। তারা টিঁয়া দি দি মান্নত গরন, টিঁয়া দন শিরিক কইতে, তো শিরিকের টিঁয়াগুন গন দে কিল্লাই? এই যে হন নি? শিরিকের টিঁয়াগুন গন দে কিল্লাই? মাল খাইবেল্লাই নে? ন মাতর কা ফুতাইনে? আঁরা মাজারত টিঁয়া দিতে কি কই দে? মান্নত গরন শিরিক। তো শিরিকের টিঁয়াগুন তোরা তৌহিদি জনতা অলে, হাম্মা অলে, ফোয়া গিলা লাগাই দিয়ে দে টিঁয়া গনিবেল্লাই। টিঁয়া গনর দে না খাইবেল্লাই, লাইন লইস দে না? এই যে হন নি? ইতা তো বিরক্তি লাইগ্যে। মাজার বেদাত। মাজার তুই কইস দে বেদাত, এডে জিয়ারত গরন বেদাত, চুমা দন বেদাত। বড় সুন্দর কথা। মাজার বেদাত কইয়স। মুর্শিদপুর দরবার শরীফত্তুন যে গরুগা চুরি গরি লই আলি। মুর্শিদপুর দরবার শরীফত্তুন যে গিরিল্লান টানি চুরি গরি লই আলি। ছঅল লই আলি, ভেড়া লই আলি, দুব্বা লই আলি, গিরিল লই আলি, টাইলস অল খুলি খুলি লই আইস্যে। কিরে ভুল কই রে? অন ন মাতর কা? হনে আইন্যে দে? তৌহিদি জনতা। হ্যাঁ, এবার জোর গরি কইস। তৌহিদি জনতা কইয়ে দে মাজারত মান্নত গরন শিরিক। তে শিরিক কইস দে তুই যে গরু লই আলি, ছঅল লই আলি, ডেকচিও। ভুল কইলাম ফাল্লা? তো গরু ইবা, ডেকচি ইবা আনিয়েরে বিক্রি ন গরে, গরিয়েরে বেচিয়েরে খাইয়েরে যে ফেডত দি ফোয়া সাপ্লাই দিয়ে, শুদ্ধ ন অশুদ্ধ? উন ন মাতর কা? তৌহিদি জনতা কাম্মো আরি। কাম্মো। জানা কো। এইল্লা লাইন খবরদার, এগানাতি গইত্তে হিসাব গরি গরিস। নইলে তোর উদ্দা কাম গরি গি, ও ফুতর ফুতাইন। এগানাতি গরি গস তো গরি গস। বিয়া খারাইস বুঝিবি তুই উদ্দা শেষ। হাম্মো, এগুন ফোয়াও ন ছার, মাইয়াফোয়াও ন ছার। উন জল্লাইত্তে মাইয়াফোয়া ফাইলে, জিনিস ইবে গোড়া দি মাইত্তো দে। আঁর ফোয়ারে কেনে তুই এইল্লা গল্লি, ফোয়া দি দে ফরাইবেল্লাই, তুই কা এইল্লা গল্লি কইয়েনে, হাড়ি লইয়েরে ফাড়াত বেলি ফেলাইতো দে। এডে বাজি গরি ফেলাইতো ফুতর ফুতে জিনিসরে। তারফরে তালি মারি মারি ভাত খাতি দে হিজড়া অলে ডইক্যে। বিরক্তি লাগান নি হনো? খাই অ্যান্টিবায়োটিক 50 টিঁয়ার উঅরে। নিচে হনো ওষুধ ন দি উগ্গো। বুঝছো? 50 টিঁয়ার লামাত হনো ওষুধ? মেউন উঅরের গুন খাই অ্যান্টিবায়োটিক। বেজাইব গা দে না? এইসব বেহালা গরি ফেলাইবা আল্লাহ। লজ্জা ন গরিব, আঁর কাম শেষ। ওই খালি শুক্রবার ওই আঁরা অনলাইন ক্লিয়ার ভাই। আঁই এক্কানা বাস গরি দিদ্দি। তইলে বুঝত আইস্যে না? ও এরশাদ ভাই, হতা বুঝত আইস্যে না? মাজারত টিঁয়া দঅন যুদি কি অয়, শিরিক অয়। হ্যাঁ, খাইল কেনে? আঁর দুঃখ এডে। উন ন মাতর কা? হদে সুন্নি অলে শুধু মান্নত গরে, মাজারত টিঁয়া দে। ওবা বুঝত আইস্যে না? আল্লায় বুঝিবার তৌফিক দোক। হনো বাতেলর ফারাত কারবালার মাহফিল চলের না? না। হেই ক, হনো এজিদি ফারাত দাড়ি টুপি ফাগড়ি আছে? হনো কারবালার মাহফিল চলের না? গোডা জুমাকে জুমা গেইয়ে গই দে। হনদিন ইমাম হোসাইন আওলাদে রসুলর বয়ান অইয়ে না? ন ভাই। অইয়ে। মুনাজারা চলের দে না? আচ্ছা, হতক্ষণ বাদে, আগে এক্কে ক্লিয়ার ল। বিয়ার আলা বেশ কমাইয়ে। অইনে? আচ্ছা, যা, হদ, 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 হলালার। শিয়ার গেইয়ে দে গমাইয়ে। ইক্কে খিয়াল গরো। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, আমিন হঅ। তইলে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার একর হতা হই। আহা, আগে উনো, কারবালার করুণ কাহিনী। বলো কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায়? বলো কারবালার করুণ কাহিনী কেমনে ভোলা যায়? দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, দয়াল নবী যেই গলাতে চুমু খেতেন দিনে রাতে, সেই গলাতে বিষের ছুরি শিমর চালায়। কারবালার করুণ কাহিনী যায়, বলো কারবালার করুণ কাহিনী। রক্তের বন্যা ভাসাই দিয়ে ইসলামকে বাঁচায়। কারবালার করুণ কাহিনী। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। মা ফাতেমার কান্নার সুরে বিশ্বভুবন হায় হায় করে। কান্দের নবী অকাতরে বসে রওয়া যায়। কারবালার করুণ কাহিনী কেমনে ভোলা যায় বলো, কারবালার করুণ কাহিনী। আহা, ভুলিবার মতো না। গোটা নবী পরিবার শেষ গরি ফেলাইয়ে। ইমাম জয়নুল আবদিন রদিয়াল্লাহু তাআলা আনহু জীবনত কুনুদিন আর হাসে নাই কারবালার ফরে। কে হাসাই ন ফারে হদ্দে। হদ্দে, আমাকে কিভাবে হাসাইবে? হাসার আগে আমার কারবালার কথা স্মরণ হয়ে যায়, কারবালার দৃশ্যটা আমার চোখের আগাত ভেসে উঠে। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা, আল্লাহর নবী 80টা নামে উনাকে ডেকেছেন, 80গান নাম আছিল মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার। নাম হয়ান? এক এক টাইমত এক একখান ডাইকতো, ফাতেমা, জাহেরা, তাহেরা, সাজেদা, সায়েমা, এক এক টাইমত আঁর রসুল এক একখান ডাইকতো, বড় গরি হঅ। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহা যদি রসুল পাকের ঘর মোবারকে যেতেন, মা ফাতেমার সম্মানার্থে ইমামুল আম্বিয়া দয়াল নবী দাঁড়িয়ে যেতেন। মা ফাতেমা রদিয়াল্লাহু তাআলা আনহার সম্মানার্থে ইমামুল আম্বিয়া দাঁড়িয়ে যেতেন। আর রসুল পাক যদি মা ফাতেমার ঘরে যেতেন, রসুলের সম্মানার্থে মা ফাতেমা দাঁড়িয়ে যেতেন। ইয়া লটকাফো জিল্লার ফুয়া আবুল হোসেন মুফতি সাবে হদ্দে, দাঁড়ানো নবীকে সালাম দেওয়া দাঁড়িয়ে বেদাত। হত জন্মের সময় সারে। নুরুন নবীরে সালাম দিতে, দাঁড়াইয়েরে সালাম দিতে বেদাত হদ্দে। মোহতমিম সাব দে এদ্দে 3 ঘন্টা দাঁড়িয়ে রইলো রাস্তাত। ও মোহতমিম, তুই রাস্তাত কা থিয়াই রইয়স এতক্ষণ? হদ্দে আমার শ্বশুর আসতেছে। তো তোর হউর আইলে আইক, তোরে কিয়ে ফাইয়ে? হদ্দে ইবার এক্কান ইজ্জত নাই নে? ও ফুতর ফুত, হউরল্লাই বলে ইজ্জতল্লাই 3 ঘন্টা থিয়াই রইলি। এত বড় ইমামুল আম্বিয়া, কুল কায়নাতর নবীল্লাই এক্কিনি সালাম দিলাম দে, বেদাত হইলি। অথচ জিব্রাইল আলাইহিস সালাম 24,000 বারের উপরে আমার রসুলের কাছে এসেছেন। আল্লায় ডাক দে, "ও জিব্রাইল, হডে যঅ?" হদ্দে অনর হাবিবের কাছে যাইদ্দে, নুরুন নবীর কাছে যাইদ্দে। হদ্দে যঅ, যেতে ভালা অইয়ে, ইন্নাল্লাহা ইয়াকরাউকা সালাম। আমি আল্লাহর একটা সালাম আমার হাবিবকে পৌঁছাই দিও। হনে দিয়ে দে? আল্লায় সালাম দিয়ে দে, আল্লাহ কাবজিলের ফুয়া বেদাত হদ্দে। স্বামীরে হদ্দে, ও স্বামী, দুনিয়াত্তুন যাইয়ুম গই, আজরাইলরে দেহা যার, মালাকুল মউত দেখির। কারণ আঁত্তে জানা অই গেইয়ে গই দে আঁই দুনিয়াত্তুন যাইয়ুম গই। এই, ভাই অল, মুরুব্বি অল, আঁরার মা বইন অলত্তে মাসে মাসে উগ্গা ঋতুস্রাব আছে, 3 দিন, 7 দিন, 10 দিন, ঠিক নে? মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত্তে ন আছিল। আঁর নবীয়ে জান্নাতি হুর হইয়ে ফাতেমারে, পবিত্র, মুতাহহারাতুন তাতহিরা। আনা আহলা বাইতি মুতাহহারাতুন তাতহিরা। আঁই নবীর আহলে বাইত এগুন বেগ্গুন পবিত্র। বড় গরি হঅ না। ইয়াল্লাই মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহাত্তে হনো ঋতুস্রাব, রক্তস্রাব ন আছিল। বড় গরি হঅ সুবহানাল্লাহ। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা স্বামীরে হঅদ্দে, স্বামী, মালাকুল মউত আজরাইলরে চোগে দেখির, কারণ আঁই আল্লারে ফরিয়াদ গরির দে, আঁই যেন এই মালাকুল মউতর আতে যেন আঁর জান কবজ ন অয়। অ বারি তাআলা, দুনিয়ার হনো মানুষ আঁরে অনুভব গরি ন ফারে। তুঁই খোদার কুদরতর আত দিয়েরে আঁর রুহ ইয়ান কবজ গরিবা দে। সুবহানাল্লাহ। আহা। মা ফাতেমারে গুসল কেউ দি ন ফারে। মা ফাতেমাত্তে জানা অই গিয়ে গই, দুনিয়াত্তুন যাইবো গই, নিজর গুসল নিজে গরি ফেলাইয়ে হঅদ্দে। স্বামী, দুনিয়াত্তুন যাইয়ুম গই, ঘরর কোনাদি বাক্সত আঁর এক্কান সিঁড়ি আছে। ইয়ান না নাই? অনে আঁরে কবরত নামাই সিঁড়িগান আঁর সিনার মইধ্যে ঢুকাই দিবা। কেয়ামতর দিন আল্লার লগে আঁর ইয়ানর লই হতাবাত্রা চলিবো। বড় গরি হঅ না। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, উনি তো স্বামী, অ স্বামী, স্ত্রী ফাতেমা, তুঁই ইয়ান কি হইতে লাইগ্গো চুপ্পে চাপ্পে, ইয়ান কি সিঁড়ি লই যাইতে লাইগ্গো, আঁই তো ন বুঝিলাম। অ স্বামী, ইয়ান তোঁয়ার হনো অভিযোগ ন, তোঁয়ার লাই হনো আঁর অভিযোগ নাই, ইয়ান আঁর লই আল্লার লই ফাইসালা। তবু আঁরে ন হইলে, আঁই আলী তো আজীবন হাঁদনত থাইক্কুম, আফসুস থাই যাইবো গই, এক্কিনি হই দঅ না। সঙ্গে সঙ্গে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা হোয়া শুরু গইল্লো, ও স্বামী, ইয়ান অইলদে আমি আর তুমি যেই শাদী মোবারক হয়েছে, সেই শাদী মোবারকের মোহরানার দলিল। মোহরানার কি? ইয়ান আল্লাত্তুন লেখি লইলাম দে কুদরতর খোদাত্তুন। জাআলতু শাফাআতি উম্মতি মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাদাকাতা ফাতেমা। অ খোদা, আঁর আব্বা রসুলর গুনাগার উম্মতর গুনা মাফ গরি দিলে আঁই ফাতেমার মোহরানা আদায় অই যাইবো গই। বড় গরি হঅ না। এইল্লা গরি ভালোবাইস্যে দে আঁরার রসুলর উম্মত অলরে মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা। তইলে আঁরা আজিয়া নিয়ামত, আঁরা বড় খোয়াইল্যা, আঁরা ভাইগ্যইত্যা, আঁরা বড় খুদনসিব অলা, বড় গরি হঅ। আজিয়ার মাহফিল ধইন্য, ফরাইন্যা ধইন্য, আইয়ইন্যা ধইন্য, বড় খোয়াইল্যা। আজিয়ার লাইত কিয়ের লাইত? জুমার লাইত হঅ, কিয়ের লাইত? আষ্টজন মানুষরে কবরর মইধ্যে মেডিয়ে ন খাইবো, মাডিয়ে খাইতো ন। জুমার রাইতত হনো মানুষ যুদি মরি যায় গই, এই মানুষরে কিয়ামত ফইয্যন্ত আল্লার জবিনর মেডিয়ে বলে ইজ্জত গরিবো। শহীদ অইলে মানুষ ইবারে খাইতো ন, ইবারে আল্লার জবিনে ইজ্জত গরিবো। যে ব্যক্তিয়ে লাতিয়া সুরা মুলুক ফরিয়েরে ঘুম যায়, ইবারেও আল্লার জবিনর মেডিয়ে খাইতো ন, ইজ্জত গরিবো। বড় গরি হঅ, সমস্ত নবী অলরে আল্লার জবিনর মেডিয়ে ন খাইবো, কিয়ামত ফইয্যন্ত ইজ্জত গরিবো। কে বড় গরি হঅ না। আহা, গর্ভধারণী মা অল মরি গেলে এগুনরে ইজ্জত গরিবো, শিশু অল মরি গেলে এগুনরে কবরর মইধ্যে ইজ্জত গরিবো। বড় গরি হঅ। তইলে ভাই অল, মুরুব্বি অল, ফাঁচ ওয়াক্ত নামাজ চান ফরা ফরিবো না? কিচ্ছু ন জানো। আজান দিয়ে খালত থাকো, বিলত থাকো, কুলত থাকো, যেডে থাকো, হাইয়া আলাস সালাহ। মুয়াজ্জিনে যেত্তে ডাক দিয়ে হাইয়া আলাস সালাহ, নামাজের দিকে আসো। ইবার ডাক কিন্তু মুয়াজ্জিনর ঢিক্যা লাইগ্যে দে, আঁর নবী হঅদে ডাক ইবা কার? এক্কান জোর গরি কইলে। ডাক কার? হাইয়া আলাস সালাহ মানি নামাজের দিকে। এডে কি জানো ন জানো দুর ন চাইয়ো, এনে দুঁরা শুরু গরে, মসজিদত দুঁরো। অডা হডে যর, হদে মসজিদত। কিল্লাই? হদে হাইয়া আলাস সালাহ, আল্লায় ডাকের দে। হদে তুই তো কিচ্ছু ন জানস। দুর ন জানিলেও আল্লার ডরে যাইর গই দে। হদে এই নিয়ত্তান যাত্তে আইয়েরে দুঁরা শুরু গরি গিয়ে। কদমে কদমে জীবনর গুনা মাফ অওয়া শুরু অই গিয়ে গই। যুদি গুনা মাফ অইতো ন, লাজ থাইবো সাক্ষী। উজু বানাই মসজিদত গেলে আল্লাহু আকবর গরি নিয়ত বাঁধি সিজদা লাগাই দিয়ে, আল্লার জবিন্নান বন্দার ফক্ষে সাক্ষী অই গিয়ে গই। ঠিক নে? নামাজসান ফরিগো ভাই। বল খেলাল্লাই 4টা বাজে উডি গেইয়ে দে ফুতের ফুত। 4টা বাজে বল খেলাল্লাই উইট্টো, তাহাজ্জুদল্লাই জীবনত তুলি ন ফারে। আঁর নবী হঅদ্দে হনো উম্মত, আঁর হনো উম্মত যুদি গভীর রাইতত উডিয়েরে যুদি দুই রাকাত, চাইর রাকাত, চোগর ফানি বালু শূন্য ফেলাইয়েরে, মসল্লাত ফেলাইয়েরে আল্লারে সমস্যার হতা বুঝাই দিয়ে, ফাইন্নি করিব, আল্লাহ রহমত লই বন্দার ফাশে আই গেইয়ি বিলি হঅদ্দে। কিন্তু হাম তো ইয়ান নাই। হারাপ কুনো জড়িত অই গেইয়ে গই। আঁই জাহাঙ্গীর হুজুররে দোয়া গরিগো, আল্লায় যেন জান মাল যেন হেফাজত গরে মতো। এক্কান বড় গরি হঅ না। যাক, আজিয়া ধইন্য, আঁর ভাই এরশাদ ভাইও ধইন্য, এই ঝড়র মইধ্যে আঁই এদুয়া মানুষর ভিতরে খিয়ালও ন গরি। মানে এব্বেরে ওভার অই গিয়ে গই, আঁর লাই ওভার অই গিয়ে গই। এই ঝড়ত লাগাতার ফরেদ্দে ঝড়। আঁরা রহমতর জাগা দে, এডে ফানি ন দেইদ্দে। বাই যার গই। এক এক জাগা বাই যার গই অ ভাই। ঠিক নে? আইজো যে এত শান্তিত আঁরা আছি, এডে নিশ্চয় এত মিন্নত গরি গিয়ে, নইলে এল্লা সাফ ন থাইকতো। অনরা বইস্যন দে এডে, নইলে বেগ্গুন ফানির জোয়ারত ভাইস্তো দে। তইলে ইয়ান গইত্তো বড় মিন্নত অইয়ে, অয় নে? ভিতরে ন যাইবে, ভিতরে ন যাইবে। কিয়ামতর দিন জাগা ইয়ান সাক উডি যাইবো গই দে। কিয়ামতর দিন জাগা ইয়ান আল্লারে হইবো দে, আঁই আছি, হোসাইনি মাহফিল অইয়ে দে জাগা ইয়ানত। হার ঠেং বাইজ্জে, হনে বইস্যে, বেগ্গুনরে জান্নাতত লই যাইয়ুম দে। বড় গরি হঅ। এক্কানা গরি আঁর নবীরে সালাম দি ফেলাই। হ্যাঁ।